有了你開心啲，乜都清新滿啲，鹹魚白菜也好好味。我與你永共聚，分分鐘需要你，你似是陽光空氣。願我會揸火箭帶你到天空去，在太空中兩人住，活到1000歲都一般心醉，有你在身邊多樂趣。今日我想分享鄭國江老師填詞、林子祥唱嘅呢一首《分分鐘需要你》。記得喺好細個嘅時候，經常都會喺爸爸車上面聽到呢一首歌，後尾先至發現原來係鄭國江老師填詞嘅。祝鄭國江老師5月份 Good Show！